우리의 삶 가운데 주님 앞에 나와 손들고 기도할 때에 하나님 우리의 인생을 책임지시며 우리를 인도하실 줄로 믿습니다. 人生の中で問題があるとき、神様の御前に立ち返り手を挙げて祈るのであれば、神様は私たちの人生を責任を取って導いてくださることでしょう。 아멘. 오늘 저는 섬기는 사람이라는 제목으로 하나님의 말씀을 증거할까 합니다. 使える人という題をもって御言葉を伝えていきたいと思います。이 세상을 창조하시고 그리고 이 세상의 모든 것이 주인 되시는 분은 우리 하나님이신 줄로 믿습니다. 神様が全能であり、また天地創造され、また主観して私たちの人生を導いておられることを信じます。 그래서 우리는 그분을 만주의 주라고 부릅니다. ですから私たちはその神様のことを主の中でも主と呼びます。 그분을 만왕의 왕이라고 부릅니다. また王の王と呼びます。 세상에 많은 왕들이 있지만 그분과 같은 분은 없습니다. 世の中の王様はこのイエス様のような王様に比べることはできません。 세상에 있는 문제를 해결하려고 많은 사람들이 힘씁니다. 多くの人がですね、問題解決のために力を尽くしますが、 전쟁을 해결하려고 ま 합니다. た戦争を解決しようとしますが、 그런데 그것을 해결하고 전쟁을 일으킵니다. でもそれをまた解決しておいてまた戦争を起こすんです。 이 세상에서 이 세상을 정말 완벽하게 다스릴 수 있는 왕은 없습니다. この世の中で完全に世界中を治めることのできる王は神様以外にはい 이 らっしゃいま 세상의 せん。 왕들은 세상을 지배하려고 합니다. 多くの人は、多くの王はですね、世の中を支配しようとします。 다스리려고 합니다. そして治めようとします。 그런데 우리 하나님 만왕의 왕 되신 하나님께서는 이 세상에 우리를 위하여 섬기러 오셨다고 오늘 성경 본문에 기록되어 でも 있습니다. 今日の本文によりますと、私たちの信じる神様、王様である神様は使えられるためではなくて使えるために来られたとあります。 그 누구보다도 제일 높으신 분인데요. 誰よりも高いところにおられる神様でありますが、 그 반대로 이 세상의 권력자들은 그렇지 않습니다. このようになさったんですね。この世の中の支配者はそのようにはしません。 섬기려고 하는 것이 아니라 자기 뜻대로 자기 마음대로 이 세상을 다스리려 합니다. 世の中の人というのは自分が使えるよりは使えられる方を好みます。そして治めることを好むんです。 정말 이 세상의 정치가들이나 권력자들이 무슨 생각을 하고 이 세상을 다스리려는지 그 본심을 알 수가 없습니다. 私たちは世の中の王様がどのような心を持って世の中を支配しようとしているかということは知る由がありません。 그리고 또 우리들은 각자 다른 입장에 처해져 있습니다. また私たちはそれぞれが考え方が違います。 요즘 큰 화제가 되는 것은 트럼프 대통령이요, 중국의 화웨이 기업을 갖다가 세계에 있는 모든 나라에 차단을 시키고 고립시키는 그런 일들을 하고 있다는 것을 뉴스를 통해서 듣습니다. ニュースではですね、トランプ大統領が中国の経済をですね、支配しようとしている、コントロールしようとしているというニュースが流れます。 미국의 입장에서는 이해가 가고요. アメリカの人としては当然理解できるかもしれません。 이를 다른 이야기를 들으면 그럴 수도 있겠다 생각할 수도 있습니다. もちろんアメリカ人の立場に立てば、そういうこともあるでしょうというふうに言えるかもしれません。 그렇지만 만약에 내가 중국 사람이라고 한다면요, でももし中国の方の立場で言えば、 그것을 이해할 수가 없습니다. なぜそうするか理解できません。 다시 말해서 그분이 하시는 일이 옳다 그르다를 얘기하고 싶은 것이 아니라요, 私たちは今政治の話をしたいのではなく、 저마다의 각자의 생각이 있고 위치가 다르다는 겁니다. 考える人の立場によってそれぞれの考え方が違うということです。 이 세상에 정의를 실현하려고 하지만 正義をですね、この世の中ではこれが正義だということを叫びますけれども、 어떤 사람에게 있어서는 그것이 정의가 될 수 있지만 ある人にとってはそれが正義であり、 어떤 사람에게서는 정의가 될 수가 없다는 겁니다. ある人にとってはそれは同じことであっても正義にはなり得ません。 한국의 정치도 마찬가지입니다. 韓国の政治も同じでしょう。 지금 다스리고 있는 정권에 부합한 사람이 있는가 하면 今の政権に応援する人もいれば、 또 그렇지 않은 사람이 そうで 있습니다. ない人もいます。 그렇지만 이 세상의 모든 것은 하나님 주권 안에 있는 줄로 믿습니다. 政治がどのようであってもそれさえも神様の主権の中にあるということを私たちは信じています。 정치적인 성향을 다 제어해 버리고요, 政治的な考えを一応置いといて、 우리가 하나님을 믿는 사람으로서 クリスチャンとして、
우리가 선택하고 나가야 할 길은 무엇입니까? 私たちが選ぶべき道はどのような道でしょうか。 트럼프 입장을 지지하는 것도 아니고요. 私たちはトランプを応援することでもなく、 그렇다고 시진핑상을 지지하는 것도 아니고요. その他の政治家をですね、応援すること、支援することでもありません。 아베 총리를 지지하는 것도 아니고요. また、安倍総理が正しいと言っているのでもありません。 문재인 정부를 지지하는 것도 아니고요. 韓国政権が今正しく言っているということでもありません。 내가 사는 것이 그리스도의 영광이 되느냐 아니냐 이걸 생각해야 될 줄로 믿습니다. 私たちが今やることが選択することは神様の栄光になるかならないかを選ぶべきでしょう。 하나님을 믿는 사람들은 이것이 가치관이 되어야 됩니다. クリスチャンはこれが価値観にならなくてはなりません。 이것이 우리 삶의 중심이 되어야 돼요. 私たちの人生の目標にならなくてはなりません。 나의 어떤 정치의 개인적인 그러한 생각의 기준으로 맞추는 것이 아니라 私たちがある政治の考え方に私たちを合わせるのではなく、 하나님의 일이 무엇인가를 생각해야 될 줄로 믿습니다. 神様を信じ、神様が喜ばれることを選ぶことが何であるかを知らなくてはなりません。 하나님은 이 땅에 섬기러 오셨다고 말씀합니다. 今日本文にある通りですね、イエス様は仕えるために来られたとあります。 그러나 당시에 많은 권력자들은 でも当時の権力者も今の権力者も 임의대로 자기 마음대로라는 말이죠. 자기 마음대로 세상을 다스리려고 했습니다. 自分勝手に自分が治めようとするんです。 이것이 세상의 이치입니다. これが世の中の方であります。 우리가 사는 이 세상도 마찬가지입니다. 私たちも今同じ世の中に生きています。 모두 다 크게 되고 싶어 하고 있어요. 誰でも自分が良くなりたいんです。 모두 다 성공하고 싶어 합니다. 誰でも成功したいと思っていま 그래서 す。 이름을 큰 자라고 이렇게 지었습니다. え 큰 사람. 소년이 남아요, 지켜요. そのように名前をですね、大きい人という名前をつけるですね、大という字をつけて勝るとかですね、広しとかそういう名前をつける人もいますよね。 그게 히브리식 이름으로 하면 사울 이렇게 얘기하는 겁니다. それを聖書で言いますと、サウルという名前に置き換えることができます。 사울이란 이름은 큰 자라는 뜻이에요. サウロという名前はですね、大きいものという意味なんです。 이스라엘의 일대 왕의 이름도 사울이고요. イスラエルの第1代目の王様の名前もサウルでした。 사도 바울이었던 원래 이름도요 사울이었습니다. 使徒パウロの元々の名前もサウル、大きいものという名前でした。 나는 큰 사람이야 이런 뜻이에요. 私は一番、私は大きくなりたいという意味ですよね。 그러나 예수님은 큰 사람을 얘기하고 있지 않습니다. イエス様はそのように教えていません。 예수님은 큰 길을 얘기하고 있지 않아요. イエス様は広い道を教えていません。 우리 맨 앞에 저기 대로 집사님이 여기 앉아 계시는데 이름을 큰 길이라고 줬어요. 대로 그대로 가시라고. 그런데 그 큰 길이 아니라 예수님의 작은 길 가시길 주님의 이름으로 축원드립니다. コウさんのね、一番前に座っていらっしゃるコウシスさんのお名前は大きい道路の路と書いてね、大きい道と書いてコデロと言うんですけどね、でも名前の通りではなくて小さい道を行かれると信じますよ。 중국에서는요 군자는요 큰 길을 가야 된다 이렇게 얘기하고 있습니다. 中国でもですね、大きい人物は大きい道を、広い道を行かなければいけないとおっしゃいます。 마음을 넓게 가지고 살아라 이런 뜻이죠. それは心広くしなさいという意味で言っていますが、 그렇게 사는 건 좋은데 가는 길은 예수님 길을 가시길 예수님의 이름으로 축원드립니다. 心は広くですね、行く道は狭く行くのがクリスチャンの道です。 그래서 오늘 사울 얘기를 하다가요 자꾸 고대로 집사님이 생각이 나는 거예요. 그래서 이거 오늘 설교하다가 고대로 집사님 시험 들면 어떡하지? 그렇지만 말씀의 뜻을 이해한 줄로 믿습니다. 今ね、コデロさんのことをですね、準備しメッセージを準備しながらコデロさんのことが思い出されましたので、例え話に使わせていただきましたけれども、神様の細い道を、狭い道を行って祝福されると信じます。 근데 사도 바울도요 사울이라는 이름을 가지고 있었어요. 使徒パウロもですね、大きなものという意味、サウルという名前でありました。 큰 사람이야. 大きい人になるぞ。 그런데 하나님을 만난 다음에 변했어요. でもイエス様に本当にお会いしてから変わりました。 바울로 변했어요. パウルという名前になりました。 바울은 작은 자란 뜻을 가지고 パウロ 있습니다. はですね、小さなものという意味です。 작은 자가 됐을 때 하나님 그를 사용해 주셨어요. そして彼が小さなものとしての生き方を始めた時に神様は彼を使い始めました。 고대로 집사님을 고소로라고 바꿔야 될까요? 그럼 좀 이상한 것 같고요. だからといってですね、コデロさんをコソロという名前に変えてはいけません 이름은 ね。 그렇지만 바울처럼 사시길 바랍니다. 名前はですね、コデロでありますけれども、狭い道を歩かれると信じます。 바울처럼 될 때 하나님께 우리를 사용해 주십니다. パウロのように私たちが小さくなるとき、神様は私たちを使ってくださいます。 내가 작은 자가 될 때 하나님께서 사용해 주세요. 私たちが小さなものになるとき、神様は私たちを使ってくださるんです。 세상은 이것과 반대되는 그러한 경향이 있습니다. でも世の中は反対です。 높은 곳에 올라가고 싶어 하고요. 高い地位に上がりたい、 세상을 다스리고 싶어 하고요. 治めたい、 그리고 내가 모든 것을 가지고 싶어 もっ 합니다. と所有したい。 그래서
그렇지 못할 때는요, 상대방을 괴롭히기도 하고요. 自分がそのようにはならない時には相手を傷つけてでも自分のもうその願いを叶えようとします。 전쟁을 일으키기도 하고요. それが戦争につながり、 성경은 그렇게 가르치고 있지 않습니다. それを聖書は教えていません。 자, 그렇다면 우리는 하나님을 믿는 사람입니다. クリスチャンとして、 그런데 오늘 성경 본문에 보니까 예수님을 따르는 사람, 하나님을 믿는 사람, 크리스찬이라고 하는데도 불구하고요, 모순된 모습을 우리가 발견할 수가 있습니다. この本文を見ますとですね、クリスチャンというのは神に従うもの、イエス・キリストに従うものという意味ではありますけれども、それを頭で分かっていますけれども、本文を見るとき私たちの現住所はこれと矛盾していることが分かります。 그리스도를 본만 듣는다고 하면서 자기가 높다고 얘기하는 거예요. キリストに従います、イエス・キリストになります、従います、クリスチャンになりますということはそういう意味なんですけれども、そういうふうに告白しながら私たちはどんどんイエス様が喜ばれる姿ではない姿にします。 세베대의 두 아들을 어머니가 데리고 와서 예수님께 부탁을 하는 거예요. ゼベダイのですね、母がですね、このように子供たちをですね、イエス様のところに連れて行って言います。2人の子供がいたんですけれども、イエス様のところに連れて行って言いました。 성경 본문에 보니까 앞에 와서 절하면서 구했다 이렇게 기록되어 있습니다. 聖書の本文を見ますと、イエス様の前にですね、拝しながら拝みながら言った言葉だというふうに記録されていますが、 이렇게 넙죽 이렇게 엎드리면서요, 아이고 제발 부탁합니다 하면서 이렇게 했다는 거예요. 20章20節を見ますと、ゼベダイの子たちの母が子供たちと一緒にイエスのもとに来てひれ伏してお願いがありますと言ったとあります。 모든 사람들이 다 보고 있었겠죠. すべての人が見ている前でひれ伏したんです。 좀 사실 부탁을 하려면 이렇게 옆에 살짝 귀에 싹 이렇게 대가지고 예수님 있잖아요. 알죠? 이렇게 하는 것이 부탁하는 거 아니겠습니까? ちょっとごますりをしようとすればですね、イエス様の横に行ってね、ちょっと横にいて、イエス様ちょっとお願いがありますけど、って言えばよかったんですけれども、 다 보고 있는데 거기서 넙죽 그냥 절하면서 아이고 예수님 우리 아들 알죠? 하면서 이렇게 모든 사람들이 보는 대로 이렇게 절하는 겁니다. みんなが見てる前ですね、もうひれ伏しながらですね、イエス様私の子供のご存知でしょう、息子2人いるのご存知でしょうと言いながらお願いしたんです。 그러면서 하나는 좌편에 주님 나이를 이를 때 하나는 우편에 우리 아들을 앉혀주세요 이렇게 얘기하는 겁니다. イエス様あなたがね、神様のところに行かれる時に私の息子一人は右に一人は左にお願いしますよと言ったんですね。 이게 무슨 말이에요? どういうことを言ったんです 높은 か？ 자리에 세워주세요. それはうちの息子を高い位置に座らせてくださいということです。 주님이 왕이 되셨을 때 높은 자리에 세워주세요. イエス様王様の座に就かれる時にはその右と左にうちの息子たち高いところにお願いしますよということです。 이 어머니는요 당시의 상황을 딱 보니까 야 끝내주겠다 이렇게 상황 파악이 딱 된 거예요. お母さんはですね、本当に人目を見るのが本当にね分かった、その雰囲気を読む、空気を読むのが良かったと思いますね。 예수님이 베세다의 광야에서 기적을 일으켰습니다. イエス様がですね、奇跡を行った後のことだったんです。 두 마리 생선하고 5개 빵을 가지고 5천 명을 먹였어요. イエス様はですね、2つのパンと5つの魚を持って本当に5000人を食べさせるぐらいの大きな奇跡を行った後だったんです。 여러분 이 얘기를 하니까 어떤 사람은요, 사실은 그게 아니라 아주 큰 생선이었어 이따만한 뭐 이런 사람도 있고 그래요. いやこの話を聞いてですね、いやそう2匹の2つのパンと2匹の5匹の魚だって言ってもね、5000人食べさせるぐらいですから、きっとね魚がすっごい大きかったんですよという人もいるんですけど、 그러니 어떤 분이 이런 얘기를 하십니다. ある人は言うんですね。 소년의 도시락이 그 정도면 그 소년을 얼마나 했겠어 그러더라고요. それぐらいのですねお弁当を少年が持ってきたのか、そんなんだったらその少年は少年って言えるのかという人もいるんですね。 여러분 하나님은 무에서 유를 창조하실 수 있는 분인 줄로 믿습니다. 神様は無から有を創造することができる方であります。 여러분 믿으십니까? 皆さん信じますか？ 그 하나님께서 여러분들의 삶을 잡으시고 이끌으시면요 거부할 수도 없고요. 皆さんの人生をイエス様が掴んでくださるのであれば、握ってくださればできないことはないんです。 여러분들이 지금까지 경험하지 못한 신비한 것도 경험할 수가 있습니다. 皆さんが経験することができなかった神様の御業を経験することもできるんです。 그 하나님을 순간순간 느끼길 예수님의 이름으로 축원드립니다. 瞬間瞬間神様を感じられますように主の皆によって祝福いたします。 이런 모습을 세베대의 아들의 어머니는 보았던 거예요. このような瞬間をですね、このゼベダイの母は見たわけです。 그리고 사람들이 예수님을 잡아다가 우리의 왕이 되어 주십시오 하고 부탁을 했어요. すごい奇跡を行った後でしたからですね、イエス様私たちの王になってください、私たちの国を再現してくださいと言ったんです。 그 상태로 간다면 이스라엘을 전부 예수님이 다 손아귀에 놓고 왕이 되실 수 있으셨습니다. そのような状況の中でですね、イエス様は王様としていることもできたかもしれません。 그런데 예수님은 그럴 마음이 없으세요. でもイエス様は本音はそうじゃないんですね。 그리고 그 사이를 통과하셔서 그 빠져나오시고
자기의 가야 할 길을 가시는 겁니다. そのように群れがたくさん集まってきた時にですね、その間をスルリと抜けて自分が行かれる道へ静かに歩んでいかれました。 그 모습을 본 이 세베대의 아들의 어머니는요, 이분은 보통 분이 아니구나 알고 있었던 거예요. そのような奇跡を見ました。その神様の御業を見たゼベダヤの母はですね、いやー、この方は普通の人じゃないぞと思ったわけです。 그래서 여기서 말씀드리는 당신의 나라를 세울 때에 우리 아들을 좌측에 우측에 세워주세요 하는 말은 그냥 한 말씀이 아니라는 거예요. ですからその様子を見て、その状況の中でですね、神様あなたが王様になった時にうちの息子一人は右に一人は左にっていうのはもうただそれだけ言った言葉ではない、もっと深い意味があるんです。 단지 하늘나라만 생각한 것이 아니라 이 세상에서 예수님은 왕이 되실 거다 믿고 있었던 거예요. というのはですね、神様は天の御国で王としておられるということではなくて、この地上でもイスラエルのという国の王様として君臨されるということを想定して、その時にはうちの息子よろしくという話だったんです。 그런데 여러분, 우리가 한 가지 여기서 말씀을 좀 깊게 묵상해야 될 것이 있어요. 私たちが深く考えるべきことがあります。 예수님이 이 말씀이 나오는 스토리에 보면요, 좀 전에 보면 십자가의 말씀을 하시는 겁니다. イエス様はこのお話をする直前にですね、十字架の話をなさっているんです。 나는 십자가에 달려 죽고 3일 만에 부활할 것이다 라고 말씀하십니다. 私は十字架について死に、そして3日ぶりに私はよみがえるということをおっしゃったんです。 나는 죽는다 라고 말씀하고 있는 簡単に 거예요. 私は死ななきゃいけないんだよと言ってるんです。 그런 말씀을 하고 있는데 예수님 앞에 나가서 넙죽 절하면서 예수님 하면서 막 우리 아들 세워달라 그러는 거예요. 私は死にますとイエス様がおっしゃっているその花からですね、いやうちの息子たちお願いしますと言いながらひざまずいているこのゼベダヤの母の様子を考えてください。 예수님을 믿는다고 하면서 イエス様を信じると言いながら、 교회 생활을 한다고 하면서 教会に通いながら、 우리가 때로는 내 속에 있는 욕심, 내 생각 때문에 예수님이 보이지 않고 자기 생각을 추구하는 그런 경우가 많이 있습니다. 私たちがイエス様を信じないわけではないんですけれども、私たちがイエス様のことを考えるよりも自分が良くなること、自分が高くなること、自分が便利になることを考えているのが先に来ているんじゃない 우리 でしょ 교회 うか。 생활을 하면서 신앙생활을 하면서 내 모습을 돌아보면서 내 생각이 아니라 예수님이 무엇을 원하시는지 바로 바라보고 섬겨야 될 줄로 믿습니다. 私たちはこれは誰の話として聞くことではなくて、私が神様のことを優先していないことが何かないか、私が仕えているべきなのに仕えていないところがないかを自分自身を変える機会としたいと思います。 이것은 지금 현지에 있는 모든 교회 성도들에게 해당하는 말씀일 겁니다. これは全てクリスチャンに値する言葉であると思いますが、 자, 그렇다면 이 말씀을 하시면서 예수님은요, 나는 섬기러 오셨다. 오늘 성경 본문에 말씀하고 있습니다. そのような状況の流れの中で、いやいや私は仕えるために来たんだよと言ってるんです。 자, 그렇다면 예수님은 어떻게 섬기셨냐? 한번 우리가 생각해 봐야 될 것 じ 같아요. ゃあこのようにおっしゃったんですけれども、仕えるというのはどのように仕えられたかということを考えてみましょう。 정말 높은 자리에 너가 앉고 싶니? あなたが高いところに位につきたいのか、 그럼 너 섬기는 사람 되라. そうだったら使える人になればいいんだよ 이렇게 얘기하고 있어요. という教えてくださったんで 그리고 す。 하나님 우편에 하나님 좌편에 이거 앉을 수 있는 거는 너가 정할 수 있는 것 아니야. 하나님이 정하시는 거야. 이렇게 いや今あな 얘기하셨습니다. たは私の息子を右に左とか言ってますけど、それはあなたが決めることじゃないよ、神様が決めることですとおっしゃいました。 우리가 하나님 나라 가서 있어야 할 곳은요, 하나님께서 정해 주시는 줄로 믿습니다. 私たちが天国に行ってどのような位置にいるかということは神様が決めてくださいます。 그런데 이 땅에서 우리가 무엇을 하느냐에 따라서 그 자리는 で 정해집니다. もそれは私たちが生きている間、地上で生きている間、どのような生活をするかによって神様が判断してくださいます。 요한계시록 6장 9절에서 11절을 보면 순교자의 자리가 정해져 있는 것을 볼 수가 있습니다. ヨハネによる黙示録の6章の9節から11節を見ますと、殉教者の位置がどのようなものであるかが出ています。 예수님의 제단 밑에서 순교자들이 증인들이 서가지고 예수님 언제 오실 겁니까? 언제 재림하실 겁니까? 이 세상의 끝은 어디입니까? 하고 하는 모습이 기록되어 御 있습니다. 座の下でですね、イエス様追いつけてくださるんですか、いつ裁いてくださるんですか、いつこんな悔しいことあなたが裁いてくださるんですかと叫ぶ場面が出ています。 예수님의 보좌에 있는 제단의 가까운 자리에 증인들이 있었다는 거예요. イエス様の御座の近くにですね、証人たちがいたということを意味しています。 순교자들이 있었다는 겁니다. それは殉教者を意味します。
하나님께 더 가까이 있으면 있을수록 거룩한 자리요 영광의 자리입니다. 神様に近いところにいればいるほどそれは栄光の御座であります。 감히 하나님 앞에 범접할 수가 없어요. もちろん神様の前にですね恐れ多くて出ることはできないかもしれません。 그래서 이 땅에서 우리가 하나님의 뜻에 합당하게 살면요 하나님께서 정해준 자리에 있게 됩니다. でも私たちが生きている間に神様の喜ばれることをする、それによって神様がその場所を決めてくださるんです。 하나님 예수님은 우리를 위해서 이스라엘 거처를 예배해 주신다고 말씀하셨습니다. 神様は私たちが天国に行った時に住むべきマンションを備えてくださるとあります。 어떤 사람이 천국은 뭐 좋은데 집이 필요 있겠어요? 그냥 거리에서 자도 괜찮아요. 이러신 분도 있더라고요. ある方はですね、いや天国にマンション必要ないですか、道端で寝ても天国ですからいいとこじゃないですかと言うんですけど、 그래도 그 영광의 맛을 본다면요 좀 더 높은 자리에 있고 싶을걸요. でも神様の栄光がどれぐらいであるかを知ればですね、その栄光の御座に少しでも近いところにいたいと思うはずなんです。 자, 예수님은 어떻게 이 세상을 섬기셨습니까? イエス様はどのように仕えてくださったのかと言いますと、 본문에 전후 많은 부분이 있지만 전후 조금만 몇 가지를 한번 여러분께 소개하려고 합니다. 本文の前後をちょっと紹介したいと思います。20章の17節を日本語でお読みしましょう。3、はい。さてイエスはエルサレムに登ろうとしておられたが、12弟子だけを呼んで道々彼らに話された。 예수님은 항상 가실 때 보면 제자들을 따로 데리고 가셨어요. イエス様はですね、いつもどこかに行かれるときに弟子たちを連れて行かれたことがわかります。 그리고 본문 말씀 뭐라고요? 길에서 이르시되 이렇게 기록되어 있습니다. そしてその道端で話をされるんですね。 그리고 예수님께서 십자가의 길을 거기서 말씀하신 거예요. その道々ですね、歩かれていくときに弟子たちを連れて行きながら、その時には私はね十字架で死ぬんだよという話をしたんです。 어디서 말씀하셨다고요? どこでかというと、 길에서요. 道 길에서. 端で道々行く途中でということです。 걸어가면서 行きながらです。 내가 말이야 지금 제사장에게 넘겨가서 나중에 십자가 달리고 내가 죽게 돼 하고 이렇게 걸어가면서 얘기하시는 거예요. 弟子たちを連れて行きながらですね、いやよく聞いといてくれ、私はね、今から立法学者たちに捕らえられてね、十字架についてね殺されるんだよ。 이 말씀은 생활 가운데 늘 제자들에게 생활하면서 말씀해 주셨다는 겁니다. これは生活の中で弟子たちにいつもですね、道端でということでいつも話をしてくださったということです。 예수님의 섬기는 모습은 어느 특정한 시간만이 아니라 항상 같이 생활하면서 그리고 제자들을 섬겨 주셨다는 거예요. イエス様はですね、特別な時間で時間だけに、はい、皆さん聞きなさい、このようにして話されたということではなくて、生活の中で一緒に生活をしながら教えられたということです。 여러분도 누군가를 동행해 주시기 바랍니다. 皆さん誰かと一緒に歩んでください。 같이 이렇게 예수님처럼 섬겨 주시기 바랍니다. そしてイエス様と同じように道端で話しながらその人に仕えてください。 두 번째 섬기는 모습은요. 반복하면서 가르치셨다는 거예요. また仕える2番目の方法はそれを繰り返されたということで 자, す。 왜 이런 말을 하냐면 반복하면서 가르치는 거예요. 쉬운 거 아닙니다. この話をなぜするかと言いますとですね、繰り返すということは簡単なことではないからです。 아이들이나 혹은 어떤 경우로 무언가를 가르칠 경우가 있어요. 子どもたちに教育することを考えても分かりますよね。 그런데 어떤 아이는 한 번 가르치면 금방 하는 애들이 있어요. ある子供はですね、1回言ったら1個言ったら10ぐらい分かる子がいるんです。 그런데 어떤 아이들은요, 한 번 가르치면 안 돼요. でもある子はですね、10回言っても聞かなかったような顔してます。 몇 번을 가르쳐도요, 처음 듣는 것처럼 막 얼굴을 표현을 해요. 10回も20回も言ったのに、先生いつそう言ったっけって言うんですよ 저는 ね。 성격이 급해가지고 그럼 막 화가 나요, 막. そういう話聞いたらですね、牧師はせっかちなんでもう怒りが生じるんですけど。 그래서 제 딸은요, 저한테 뭐 배우기 싫어해요. ですから娘は牧師に習うのを教えてもらうのを嫌がるんですね。 가르치다 보면 아빠 왜 화내? 그러는 거예요. 教えててもですね、なんでパパこんなこと怒るのって言うんですね。 가르치면서요, 같은 것을 계속 반복하는 건 힘들어요. 言ってるうちにですね、これ前言ったのにと思うとね、怒りが生じてきて、娘ですけどね、嫌われます。 그것은요, 스포츠나 다른 것도 마찬가지일 겁니다. それは聖書の話だけではなくて、勉強だけではなくて、スポーツも全部テコンドー 춤을 も同じで 가르치는 す。 댄싱도 마찬가지일 겁니다. もうダンスであれテコンドーであれ何でも同じですよね。 똑같은 동작을 하는데 그 동작을 몇 번이나 얘기해도 잘 못 배우면요, 막 답답한 거예요. 何回も同じ動作をですね教えて、これが何の型だよとか教えてもですね、また次のレッスンの時違うことやるともう本当にもう心苦しいですよね。 그런데 예수님은요, 이것을 몇 번이나 같이 얘기하신 거예요. でもイエス様はですね、道端で歩きながらこれを何回も何回もやったんです。 길에서 가르쳤다고 말씀드렸는데 여기 이거요, 과거에도 몇 번이나
오늘 이 마태복음 안에도 3번 반복되어 기록되어 있습니다. マタイの福音書だけを見てもですね、このみちみち離されたということは3回も記録されています。 십자가의 길을 어디서 말하냐면 마태복음 6장 21절부터 그 이하에 보면은 제일 처음에 나 십자가에 달려 내가 넘겨서 죽어야 된다라는 것을 말씀하고 있습니다. マタイの福音書で言えば、マタイの福音書の6章に一番最初にですね、いや私はね、十字架で死ななきゃならないんだ、ちゃんと覚えておいてくれということを言ってるんです。 그다음 말씀하고 마태복음 17장에 보면 또 그 기사가 또 나옵니다. マタイによる福音書17章を見ますと、また同じ話を 그리고 され 오늘 てるんです。 본문에 20장에 그 기사가 또 나오는 거예요. また20章に3回も出ているんです。 십자가의 길을 어느 날 갑자기 제자들에게 한 번 말씀하셔서 제자들이 그것에 대해서 좀 알았으면 하는 것이 아니라 미리부터 계속 반복해서 말씀하고 계셨어요. まあ大事な話ですから一回聞いたら覚えとけ、これではなくてですね、何度も何度も十字架につかれる、もうずいぶん前から私は十字架で死ぬよ死ぬよ死ぬよと何度も言ってるんです。 그럼에도 불구하고요, 오늘 이 사건은 뭐냐면 네가 잘났냐 내가 잘났냐 막 싸우고 있는 겁니다. そんなに何度も話しているにもかかわらず、いやー誰が偉い、この私の右に座、私は左の座とこういう話を目の前でやってるわけです。 몰라서 그랬으면 좀 이해도 가요. まあ今までそんな話を聞いたことがないなら理解できるんですけれども、 몰랐다고 하기에는 너무 이 정황이 그렇지 않다는 거예요. この状況でですね、今まで何度も教えてるのに、いやそんな話聞いてませんというにはあまりにも厚かましいんです。 그럼에도 불구하고 예수님은 화를 냈다고 말씀하고 있지 않습니다. でもそれを見たイエス様は怒られたという記事はありません。 이들의 연약함을 누구보다도 잘 알고 계셨던 거예요. 彼らの弱さを誰よりもよくご存知でありました。 우리는 하나님께 나와서 하나님 나는 이런 죄인입니다라고 고백을 합니다. 私たちは神様に、イエス様に、私はこんな罪人ですと悔い改めるんですよね。 그럼에도 불구하고 또 나와서 하나님 나 또 이런 죄 졌어요. 또 고백을 해요. またその悔い改めた罪をまた犯しましたとまた悔い改めるんじゃないで 만약에 すか。 다른 사람이 나에게 그렇게 했다면요. 皆さん、もし同じ罪を自分に対してそのように繰り返し犯す人がいたら、 야 절규야 절규 더 이상 나 못 봐줘 이럴 것 같아요. いやもういい加減にしろと、もう今何回目だと言うと思うんですね。 내가 지금 이게 한두 번이야 이게 말이 돼? 이렇게 할 거예요. いやまあごめんなさいさえ言えばいいと思ってるのかダメだって言うんじゃないですか。 근데 우리 주님은요 나와서 기도할 때마다 우리의 그 기도 들어주신다는 거예요. でもイエス様はですね、私たちがごめんなさい、すみません、申し訳ありませんでした、許してくださいと言うたびに許してくださったんです。 예수님이 살아계실 때 제자들과 걸어가시면서 그것을 다 받아주셨다는 겁니다. イエス様は弟子たちでさえもそのような態度をしているのを見てですね、何度も何度も教えたにもかかわらずまた罪を犯す弟子たちのそのまま受け入れたんです。 이 땅에 있으면서 제자들을 섬기는 예수님의 모습이셨던 こ 겁니다. の地上でずっと弟子たちに仕えてくださったイエス様のこの仕える姿勢を私たちは学びたいと思います。 예수님이 이렇게 섬겼으니 イエス様がこのように仕えられたのですか 우리도 ら、 예수님 닮아가야 될 줄로 믿습니다. 私たちも仕えなくてはなりません。 예수님처럼 섬겨야 될 줄로 イ 믿습니다. エス様に似ていかなくてはなりません。 똑같은 것 더 들어줘야 되겠고요. また同じ話を何度も聞いてあげましょう。 그리고 또 똑같은 것 또 말해줘야 되겠고요. また同じことを何度も言ってあげましょう。 그렇지만 끝까지 인내를 가지고 사랑하는 마음으로 포옹해야 될 줄로 い 믿습니다. やそれをですね、怒りながらではなくて、本当にイエス様の心を持って忍耐を持って聞きましょう。 예수님은 사랑하기를 마지막에는요 그 몸을 불사르며 우리에게 그 생명 주시기까지 우리를 위해서 섬겨주셨습니다. 私たちのためにどれぐらい仕えてくださったか、その究極は十字架の上で血を流し肉を裂いてくださってまで私たちに仕えてくださったという 이보다 こ 더 큰 사랑은 없는 줄로 믿습니다. この大きな愛を忘れないようにしましょう。 결론의 말씀입니다. 結論です。 섬기는 것 쉬운 것 아닙니다. 仕えるということは優しいことではありません。 우리는 금방 세베대의 아들처럼 금방 너가 잘났나 내 자리 찾는 그러한 습성을 가지고 있습니다. 私たちはこのゼベダイの母のことをですね、他人事と思ってはいけません。私たちの姿だと認めなくてはなりません。 그럴 때마다 우리는 예수님의 섬김을 기억해야 そ 되겠습니다. の時に私たちの肉が生きてくる時に、このイエス様が仕えてくださったこの姿勢を思い出しましょ 한 번 더 참아줘야 되겠다. う。もう一回仕えよ 한 번 더 참자. う。もう一回我慢しよ 내가 한 번 더 이 사람과 동행해줘야 되겠다. う。もう一回話してあげよ 한 번 더 설명해줘야 되겠다. う。もう一回教えてあげよ 그리고 급기야는 내 것을 나눠줄 수 있는 그 자리까지도 가야 될 줄로 믿습니다. う。そしてこの十字架の苦しみも一緒に分かち合う私たちになりたいと思います。 이 모습을 이 말씀을 묵상하면서요 수요일 날 하라다상하고 오랜만에 집에까지 우리 옛날에 새벽 예배 끝나면 걸어서 이렇게 바래다주고 그랬는데 요즘은 새벽 예배 못 나오셔서 그런 기회가 없어서요 이사한 다음에 처음으로 오늘 제가 큰 마음을 먹은 거예요. 제가 집까지 같이 걸어가 주겠습니다. 운동을 잘 못하니까 걸어가 주겠습니다. 그러니까 굉장히 기뻐하시는 거예요.
原田さんとですね、昔は蒼天礼拝の終わってからですね、ご自宅まで歩いて、昔は宝に住んでいらっしゃった頃ですね、歩いて送っていっていたんですけれども、引っ越しをなさってからはね、あんまり行けなかった。引っ越しをなさって初めてですね、水曜勉強の聖書勉強の後に、じゃあ今日は原田さんお家まで歩いて送ろうと思って、決心して送っていきました。 이 얘기도 하고 저 얘기도 하면서 같이 은혜도 나누면서 좋은 시간을 가졌습니다. いろいろな話をしながら恵みを分かち合いました。 그리고 가다가 세븐일레븐에 들어서 아이스크림도 하나 먹었습니다. それで道端でアイスクリームを買って食べました。 되게 맛있었습니다. 本当に美味しそうに召し上がりました。 그리고 가고 이제 돌아오는데요. 문제는 뭐냐면 돌아오는 게 혼자가 되니까 힘들더라고요. 行くときは楽しかったんですけども、帰ってくるときです1時間以上かけて歩いていくんですけども、本当に一人ですから辛かったですね。 갔다 오니까 2시간 반 정도 걸렸어요. 갔다 오는데 往復で 걸었는데. 2時間半ぐらいかかってましたけど、 쉬운 건 아닌 것 같아요. 本当に決心したんですけど大変だったんです。 그렇지만 예수님이 기뻐하신다면요. でもイエス様喜ばれるのであれば、 힘들어도 한번 해보는 것도 좋습니다. これもやってみようと思って決心をしました。 오늘 그리고 한 주간에 내가 누군가를 섬겨야 된다면 예수님 내가 누구를 섬겨야 할까요? 하고 예수님의 음성을 듣고 그것을 실천하는 저와 여러분 되기 원합니다. 皆さん毎日原田さんのお家にまで送っていかないでくださいね。皆さんは何をしたらいいのか、皆さんの使える相手は誰で何をして使えたらいいか1週間祈りながら勝利しましょう。